এখন আইছলাম মাছ মারি, এখন দেখউক্কা কত বড় শিপ একটা যাইরো, কত বড় জাহাজ যাইরো দেখরানি। আমরা যেখানো মাছ মাররাম, অউ সাইডেদি জাহাজ একটা যাইরো, কত বড় জাহাজ। ইটা পড়ছে লন্ডন, ইটা নিউ হেভেন পড়ছে, ইউকের মাঝে, নিউ হেভেনর মাঝে আমরা মাছ মারতে আইছি। মাছ মারার ওই সাইডেদি বড় জাহাজ একটা যাইরো। তো এখন রাত বাজের প্রায় 10টা। ওরা মাছ মাররা, মানষে কিসে মাছ মাররা। আর ওটা জাহাজ যাইরো। বড় জাহাজ দেখা যায়, কত সুন্দর লাগে জাহাজটা যাইরো। একটু জুম দিয়া দেখা যায়, তো দেখি কতক্ষণ দেখা যায়। কত বড় জাহাজ দেখা যায়। লগে লগে দেখা যায় না, মানুষ লগে মাছ মাররা। কত বড়, কত লম্বা। সন্ধ্যার আগে আইছি, এখন যাই না। ভেরি নাইস লাগে রে। পানির মাঝে, পানির মাঝে যাওয়া যায় না। আমরা এখানে মাছ মারলাম ওখানটা। ওই দোকানে মাছ মারার জায়গা, লাইটের দোকানের মাঝে, লাইটের মাঝে মাছ আইলো। বড়ি কাটায়নি, ছাড়উক্কা আপনার বড়ি দেখি। মাছ আয়নি। ছাড়উক্কা, বিসমিল্লাহ, ছাড়ছইন তান বড়ি। ও, ছাড়ছইন ওখানে। উদর ইটা অইবো, উদর ইটা 2.5 ফুট, 3 ফুট। কার্পেট তো আপনার রুম হিসাবে। তো মানষে মাছ মারা আসলে দেখা যায় না আন্দাইরর লাগি। সকলে সাইডে দিয়া ওদিকে লাইট লাগাইছে পানির তলে, পানির তলে লাইট লাগাইছে, পানির তলে লাইট লাগাইয়া মানুষ এখন পানির তলে লাইট লাগাইয়া আছে। আমরাও ছাড়ছি পানির তলে লাইট দুইটা, দুইটা লাইট ছাড়ছি পানির তলে আমরা। ও আর কি জাহাজটা। বাই বাই জাহাজ।